ยังคิดว่าครอบครัวของพ่อภู ศรีวิไล ยังฮักน้องธิดาลาวบ่ดีพอ อยากให้ทุกคนหันมาเบิ่ง หันมามองทางนี้ ยายลุนฮู้ข่าวว่าธิดาลาวจบภารกิจอยู่ที่ห้องอัด จะเดินทางกลับบ้าน ตาหวังยายลุนกะเกียมสำหรับอาหาร เตรียมครัวกินแต่งกินไว้รอท่าธิดาลาวเป็นที่เรียบร้อย ทักทายสบายดี FC แฟนคลับของน้องธิดาลาวหมดสู่ผู้สู่คนที่เคารพและนับถือเป็นอย่างสูง FC ของเจบ่าวลาวทั้งสองฝั่งของ มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารจากครอบครัวศรีวิไล ที่มีความฮักความแพงต่อน้องธิดาลาว หลานสาวคนสุดท้องก็ว่าได้ หลายคนหลายคอมเมนต์หลายแนวคิดที่ผ่านมาพวกเฮาก็จะได้เห็นเนาะ จะได้เห็นมาเป็นเรื่อยๆ เนืองนิดเรียนติด บางครั้งก็พ่อภู ศรีวิไลอดบ่ได้ ก็ออกมาฟาดฟัน ออกมาอธิบาย ออกมาตอบกลับกลุ่มคนเหล่านั้น บางครั้งเพิ่นก็บ่ออกมา สิ่งใดเพิ่นอดทนได้เพิ่นก็อดทนไปสำหรับพ่อภู ศรีวิไล แต่ว่าสิ่งที่ข้อยอยากนำเสนอในคลิปนี้เนาะ อยากให้ทุกคนได้เห็นอีกมุมมองหนึ่งของครอบครัวของพ่อภู ศรีวิไล มื้อเช้านี้พวกเจ้าฮู้บ่ ยายลุนฮู้ข่าวๆ ว่าน้องธิดาลาวกำลังเดินทางกลับบ้าน เพิ่นก็เตรียมอาหงเตรียมอาหารเลย นี่นะ เดี๋ยวข้อยสิพาซุมเจ้าเบิ่งเด้อ ยายลุนเนาะ เนี่ย ยายอรุณตาหวังเนาะ เมื่อประมาณ 13 นาทีที่ผ่านมา ยายลุนได้โพสต์เคลื่อนไหวแบบนี้ มีข่า มีตะไคร้ หัวสีไคเนาะ มีข่ากับหัวสีไค พร้อมเขียนว่า ต้มปลาใส่ข่าอ่อน ท่าอีหล่าก่อน การโพสต์แบบนี้นะ เฮาได้ฮู้นิสัยใจคอ เฮาได้ฮู้ความจริงอกจริงใจของครอบครัวศรีวิไล ที่มีต่อน้องธิดาลาว ถึงแม่นว่าเพิ่นบ่ได้ไปห้องอัดนำ ถึงแม่นว่าเพิ่นบ่ได้ไปคลุกคลีให้กำลังใจอยู่ในห้องอัด แต่เพิ่นอยู่ทางบ้านทางซอง เพิ่นก็เตรียมอาหงอาหาร คองคอยหลานสาวคนงามกลับคืนมากินข้าวกินน้ำ เพิ่นฮู้ว่าหลานสาวเดินทางมาทั้งเว็นทั้งคืน อาจจะอิดจะเมื่อย มาฮอดบ้านฮอดซองต้องได้มีอาหารได้กิน ให้ได้อิ่ม บ่ต้องให้หลานสาวได้ท่า อันนี้คือยายลุนกับตาหวัง ที่เฮ็ดให้สำหรับน้องธิดาลาว แบบนี้พวกเจ้ายังเอิ้นว่าครอบครัวพ่อภู ศรีวิไล ครอบครัวแม่เพิ่ง ฮักน้องธิดาลาวบ่ดีพออีกบ่ ในสายตาไผบางคนนั่นนะ อยากให้ทุกคนหันมาเบิ่ง หันมามอง หันมาเข้าใจ หันมาวิเคราะห์เบิ่งการกระทำเนาะ พวกเจ้าบ่ต้องเอาคำเว้าแม่ บางครั้งบางคนอยากได้ยินคำเว้าจากปากพ่อภูแม่เพิ่ง ฮักหลาน ฮักลูก ฮัก อย่าสู่ไปเอาคำเว้า ต้องเบิ่งการกระทำเป็นหลัก ครอบครัวของพ่อภู ศรีวิไลนี่นะ บ่แม่นแต่พ่อภูกับแม่เพิ่งที่จะฮักน้องธิดาลาว อ้ายมังกร ตาหวัง ยายลุนเหล่านี้นะ น้องธิดาลาวอยากกินหยัง น้องธิดาลาวอยากเฮ็ดหยังอยู่บริเวณสวนคาเฟ่นอนนา เฮ็ดได้หมดทุกอย่าง บ่เคยมีไผไปขัดข้องใจน้องธิดาลาวแม้แต่คนเดียว โอ้โห เห็นแบบนี้แล้ว รู้สึกซาบซึ้งใจแทนน้องธิดาลาว เพราะฉะนั้นในฐานะที่ข้อยเป็นผู้หนึ่งที่ติดตามน้องธิดาลาวกับครอบครัวพ่อภู ศรีวิไล อยากจะบอก FC แฟนคลับว่าพวกเฮาบ่ต้องไปโฟกัสเรื่องตัวนี้เนาะ บ่ต้องไปโฟกัสเรื่องตัวนี้ เฮาไปโฟกัสเฮ็ดแนวใดจะให้น้องธิดาลาวโด่งดังไปหน้าติ๊กๆ เฮ็ดแนวใดเฮาจึงจะยืนเคียงข้างพ่อภูกับแม่เพิ่งแล้วสนับสนุนให้น้องธิดาลาวเดินทางไปข้างหน้า ยามใดก็หันมามองว่าพ่อภู ศรีวิไลยังฮักลูกบ่เพียงพอ แม่เพิ่งยังแนวนั้นแนวนี้ ครอบครัวยังแนวนั้นแนวนี้ แบบนี้มันเป็นการคือ เขาเอิ้นว่าหยังเกาะ มันเป็นการคือจะไปจกไส้ของครอบครัวเขาเจ้ามาวงมาว่า เรื่องความฮักความแพงน่ะ บางครั้งบางคราวน่ะ เขาอาจจะเฮ็ดหลายกว่าสิ่งที่พวกเฮาเห็นก็เป็นไปได้ สิ่งที่เขาปฏิบัติต่อน้องธิดาลาว บางครั้งเขาก็บ่ถ่ายคลิปบ่ถ่ายหยังออกมาให้พวกเฮาเห็น ก็คือพ่อภูออกมากล่าวหั่นล่ะ คันกรณีว่าบ่ฮักแท้น่ะ สิเอามาเป็นลูกเป็นเต้าเฮ็ดหยัง และจะเอามาแล่นเอกสารถูกต้องตามกฎหมาย มีสิทธิ์มาแบ่งมูลมั่งมรดก คันบ่ฮักสิเอามาเฮ็ดเฮ็ดหยัง แม่นบ่ล่ะ สิเอามาย่านมูลมั่งมรดกตัวเองเฮ็ดหยัง เอาจ่งไว้ให้ลูกชายมังกรคนเดียวบ่ดีกว่าวะ แม่นบ่ล่ะ อันนี้อยากให้ทุกคนเข้าใจ อันเรื่องครอบครัวของเขา พ่อแม่ลูกของเขาก็คือพ่อแม่ลูกของเขาไปแล้ว อย่าสู่ไปแตะไปต้องไปก้าวก่ายเรื่องครอบครัวของเขา เขาสิพาลูกกินหยังก็แล้วแต่ เขาสิพาลูกนอนแนวใดก็แล้วแต่เขา คันกรณีว่าเจ้าอยากให้ธิดาลาวกินหรูอยู่สบาย เจ้าก็โอนเงินไปให้เขาติจัก 2-3 ล้านบาท ให้เขาไปปลูกเฮือนปลูกซานให้น้องธิดาลาวอยู่ติล่ะ คันกรณีว่าฮักน้องธิดาลาวจริงหั้นนะเนาะ เอา สรุปแล้วแล้วเฮาพากันไปโฟกัสจุดอื่นดีกว่า จุดนี้สำหรับเจบ่าวลาวมองว่าเขาเฮ็ดดีที่สุดแล้วล่ะ เฮ็ดดีที่สุด ฮู้ว่าน้องธิดาลาวกำลังขี่รถออกจากห้องอัดมา ทั้งยายรุ่นทั้งตาหวัง เตรียมต้มปลาใส่ ขาอ่อนท่าแล้ว โย แบบนี้มันหายากเด้ บางครั้งพ่อแม่เฮาผู้ให้กำเนิดเฮายังเฮ็ดบ่ดีเท่ายายรุ่นตาหวังด้วยซ้ำไปนะ ท่านผู้ชม FC แฟนคลับ อันนี้คือการเคลื่อนไหวคร่าวๆ ของครอบครัวศรีวิไล ด้วยความฮักความแพงที่มีต่อน้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ นั่นเอง เดี๋ยวเฮามารอท่าลุ้นในคลิปหน้า หลังจากที่น้องธิดาลาวมาฮอดบ้านฮอดซองแล้ว จะมีความสนุกสนานแนวใด ระหว่างยายรุ่นกับตาหวัง เพราะว่ายายรุ่นนี่มักถ่ายคลิปน้องธิดาลาวหลาย มักบอกมักสอน มักพาน้องธิดาลาวลงท่งลงท่าไปซอกไปสวน สอนอันนั้นต้นนี้ อันนี้ต้นนั้น ผู้ใดปลูก ผู้นี้ปลูก เบิ่งแล้วได้ฟีลอีกฟีลหนึ่ง เป็นบรรยากาศที่ค่อนข้างว่าอบอุ่นภายในครอบครัวเนาะ ฝากคลิปนี้ไว้ในอ้อมอกอ้อมใจของทุกคน และไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใดก็ส่งข่าวมาหาเจบ่าวลาวได้ ถ้าหากว่าคำเว้าคำจา เว้าอาจจะผิดพลาดประการใดไปแตะต้องใส่ผู้ใดก็ต้องขอโทษขออภัยเด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา อีกบ่กี่เท่าใดนาที น้องธิดาลาวกับพ่อภูศรีวิไลก็คงจะเดินทางไปฮอดบ้านฮอดซองแล้วล่ะ คันบ่แม่นมื้อนี้ก็น่าจะเป็นมื้ออื่น เขาเจ้าก็น่าจะดำเนินการถ่ายทำหนังสั้น ย้อนยุค 40-50 ปีหลัง เฮามาติดตามเบิ่งว่ามันจะสนุกสนานเพียงใดอยู่ในกองถ่าย สำหรับคลิปนี้ สบายดี